안녕, 엠블럭 선생님이에요. 날씨가 추우면 활동을 못하는 동물들은 겨울잠을 쿨쿨 자요. 따뜻한 봄 햇살이 겨울잠을 자는 동물들을 깨워줘요. 개구리는 무엇을 하고 있을까요? 오늘은 선생님이랑 개구리를 만들어 볼 거예요. 그럼 시작해 볼까요? 개구리의 성장 과정을 만들어 볼 거예요. 우선 개구리 알을 먼저 만들어 볼까요? 빨간색 커넥터, 하얀색 로드, 첫 번째 칸에 똑딱, 양쪽에 똑같이 하얀색 로드, 빨간색 커넥터 첫 번째 칸에 똑딱, 하얀색 커넥터, 하얀색 로드와 똑딱, 양쪽에 똑같이 하얀색 커넥터, 하얀색 로드와 똑딱, 초록색 로드, 하얀색 로드에서 한 칸, 두 칸, 세 칸, 세 번째 칸에 똑딱, 양쪽에 똑같이 초록색 로드, 하얀색 로드에서 한 칸, 두 칸, 세 칸, 세 번째 칸에 똑딱 연결해 주세요. 초록색 커넥터, 첫 번째 칸에 초록색 로드와 똑딱, 양쪽에 똑같이 초록색 커넥터, 첫 번째 칸에 초록색 로드와 똑딱, 하얀색 로드, 초록색 커넥터의 첫 번째 칸에 똑딱, 양쪽에 똑같이 하얀색 로드, 초록색 커넥터 첫 번째 칸에 똑딱 연결해 주세요. 하얀색 커넥터, 하얀색 로드와 똑딱, 반대쪽에도 하얀색 로드와 똑딱 연결해 주세요. 이렇게 만들었더니 개구리 알이 완성이 되었어요. 알에서 태어난 올챙이를 만들어 볼게요. 노란색 로드, 하얀색 로드에서 한 칸, 두 칸, 세 칸, 세 번째 칸에 똑딱 연결해 주세요. 알에서 태어난 올챙이가 되었어요. 올챙이는 뒷다리부터 나와요. 뒷다리를 만들어 줄게요. 파란색 로드, 노란색 로드에서 한 칸 올라가 똑딱, 파란색 로드, 노란색 로드에서 한 칸 올라가 똑딱 연결해 주세요. 초록색 커넥터, 첫 번째 칸에 파란색 로드와 똑딱, 양쪽에 똑같이 초록색 커넥터, 첫 번째 칸에 파란색 로드와 똑딱, 초록색 로드, 초록색 커넥터의 첫 번째 칸에 똑딱, 초록색 로드, 초록색 로드에서 한 칸 내려와 똑딱, 초록색 로드, 초록색 로드에서 한 칸 내려와 똑딱 연결해 주세요. 초록색 로드, 초록색 커넥터 첫 번째 칸에 똑딱, 초록색 로드, 초록색 로드에서 한 칸 올라가 똑딱, 초록색 로드, 초록색 로드에서 한 칸 올라가 똑딱 연결해 주세요. 이렇게 만들었더니 올챙이에게 뒷다리가 생겼어요. 이제 올챙이의 앞다리를 만들어 볼게요. 하얀색 로드, 하얀색 로드에서 한 칸, 두 칸, 두 번째 칸 똑딱, 양쪽에 똑같이 하얀색 로드, 하얀색 로드에서 한 칸, 두 칸, 두 번째 칸 똑딱, 초록색 커넥터, 첫 번째 칸에 하얀색 로드와 똑딱, 양쪽에 똑같이 초록색 커넥터, 첫 번째 칸에
하얀색 로드와 똑딱. 초록색 로드. 초록색 커넥터의 첫 번째 칸에 똑딱. 초록색 로드. 초록색 로드에서 한 칸 내려와 똑딱. 초록색 로드. 초록색 로드에서 한 칸 내려와 똑딱 연결해 주세요. 번데기 커넥터. 초록색 로드와 똑딱. 번데기 커넥터. 초록색 로드와 똑딱. 번데기 커넥터. 초록색 로드와 똑딱 연결해 주세요. 초록색 로드. 초록색 커넥터의 첫 번째 칸에 똑딱. 초록색 로드. 초록색 로드에서 한 칸 내려와 똑딱. 초록색 로드. 초록색 로드에서 한 칸 내려와 똑딱 연결해 주세요. 번데기 커넥터. 초록색 로드와 똑딱. 번데기 커넥터. 초록색 로드와 똑딱. 번데기 커넥터. 초록색 로드와 똑딱 연결해 주세요. 올챙이의 꼬리가 점점 사라져요. 이렇게 앞다리까지 나오면 꼬리는 이제 점점점 짧아져요. 이렇게 개구리의 성장 과정을 만들어 보았어요. 이제 우리 친구들 개구리의 모양을 꾸며보고 개구리의 알과 올챙이를 다시 한번 만들어 볼까요?